దిస్ ఈజ్ సంతోష్. వెల్కమ్ టు మై ఛానల్. ఫ్రెండ్స్, ఈరోజు మనం న్యూ టాపిక్ ఏంటంటే అబౌట్ గూగుల్ పే ఇష్యూస్. గూగుల్ పేలో చాలా ఇష్యూస్ ఉన్నాయి, చాలామంది ప్రాబ్లమ్స్ వస్తున్నాయి. దానివల్ల ఈరోజు మనం న్యూ టాపిక్ గురించి గూగుల్ పే ఇష్యూస్ గురించి మాట్లాడుతున్నాం. గూగుల్ పే ఎలా మన ప్రాబ్లం వచ్చినప్పుడు గూగుల్ పే ఎలా కాంటాక్ట్ కావాలి. బట్ క్యాజువల్గా ఉన్నట్టు అందరికీ అన్ని దానికి ఉన్నట్టు బట్ ఇందులో ఉండదు ఫ్రెండ్స్. మనకి ఇందులో సపరేట్ ప్రాసెస్ ఉంటుంది గూగుల్ పేలో. ఫ్రెండ్స్, ఇప్పుడు ఆ ప్రాసెస్ ఏంది, ఎలా ఓపెన్ చేయాలని చెప్తాను. ఫ్రెండ్స్, మనం ఫస్ట్ అకౌంట్ ఓపెన్ చేశాను. నెక్స్ట్ ఇక్కడ మనకు లోగో కనిపిస్తుంది ఫ్రెండ్స్, మన ఐడి లోగో. ఇక్కడ క్లిక్ చేయండి టాప్లో. నెక్స్ట్ ఇక్కడ మనం ఏం చేయాలంటే సెట్టింగ్స్ ఆర్ హెల్ప్ ఫీడ్బ్యాక్ రెండు ఉంది ఫ్రెండ్స్. మనం హెల్ప్ ఫీడ్బ్యాక్లోకి వెళ్ళాలి. హెల్ప్ అండ్ ఫీడ్బ్యాక్. ఫ్రెండ్స్, ఇప్పుడు మీకు క్యాజువల్గా జస్ట్ పేమెంట్ ప్రాబ్లమ్స్ అనే ప్రాబ్లమ్స్ వచ్చినప్పుడు ఈ వీడియోస్ జస్ట్ దానికి రిలేటెడ్ వీడియోస్ ఉంటాయి. అవి చూసి ఇది కూడా మనం ప్రాబ్లమ్ సాల్వ్ చేసుకోవచ్చు. బట్ ఇట్స్ నాట్ అంటే మీ దగ్గర ఉన్న ప్రాబ్లం ఈ వీడియోస్ లేదనుకుంటే మనం ఇంకో స్టెప్ ముంగటికి వెళ్ళకొచ్చినట్టు. ఎలా అంటే ఇక్కడ చూడండి, నెక్స్ట్ యాడ్ బ్యాంక్ అకౌంట్. ఓకే. ఈ ఫ్రెండ్స్ ఇక్కడ చూడండి, గెట్ స్టార్టెడ్, యాడ్ అండ్ ఎడిట్ బ్యాంక్ అకౌంట్, సెండ్ అండ్ రిసీవింగ్ మనీ, పే ఫర్ ఎనీథింగ్స్, మేనేజ్ యువర్ పర్సనల్ డీటెయిల్స్. ఇందులో ఉన్న ప్రాబ్లమ్స్ ఏమైనా నీకు రిలేటెడ్ ఉంటే దీన్ని క్లిక్ చేసినాక దీని ఆర్టికల్ వస్తుంది ఫ్రెండ్స్. ఆర్టికల్ వస్తుంది. ఎలా అంటే చూడండి, ఇలా కింద ఆర్టికల్లో వస్తుంది. ఆర్టికల్కి రిలేటెడ్ మీ ప్రాబ్లం దాన్ని రీడ్ చేసుకొని బ్యాక్ చూసుకొని మనం ప్రాబ్లమ్ సాల్వ్ చేసుకోవచ్చు. గూగుల్ పే సపోర్ట్కి వెళ్తుంది ఆన్లైన్లో. ఇక్కడ కింద ప్రాబ్లమ్స్ ఉంటాయి ఫ్రెండ్స్. ఇక్కడ ఇదంతా ప్రాసెస్ అన్నట్టు. అంటే మీకు తెలియకపోతే ఇక్కడ చదివి మనం తెలుసుకోవచ్చు. ఓకే, అందులో మీ ప్రాబ్లం లేదనుకోండి. నెక్స్ట్ ఇక్కడ మీరు లాస్ట్కి చూసారా, స్టిల్ సర్చింగ్ ఫర్ ఆన్సర్స్ అంటే ఇందులో ఆన్సర్ లేదు మా. నెక్స్ట్ ఇక్కడ గెట్ హెల్ప్ క్లిక్ చేయాలి ఫ్రెండ్స్. నెక్స్ట్ దీని తర్వాత ఏమొస్తుందంటే గూగుల్ పేలో మనం కాంటాక్ట్ ఉండలేము ఫ్రెండ్స్. ఇందులో మనకి గూగుల్ పేలో అయితే వేరే అదర్ ట్రాన్సాక్షన్ యాప్లో మనకు ఆప్షన్ ఉంటుంది ఫ్రెండ్స్, కానీ గూగుల్ పేలో ఆప్షన్ ఉండదు. ఇలా దీనికి వేరే ప్రాసెస్ ఉంటుంది. ఇప్పుడు మనం గెట్ హెల్ప్ కొట్టాం కదా ఫ్రెండ్స్. నెక్స్ట్ మనకు ఇంకో చాయిసెస్ చూపిస్తాం ఫ్రెండ్స్. ఇక్కడ చూడండి ఫ్రెండ్స్, నెక్స్ట్ మనకు ఆప్షన్ వచ్చేసింది. ఇక్కడ పాపులర్ ఆర్టికల్స్ ఉన్నాయి ఫ్రెండ్స్. దీన్ని చూసుకొని చదువుకోవచ్చు. మీ ఇష్యూ ఇందులో ఉంటే ఆర్ లేదనుకో ఇక్కడ చాట్ ఆర్ ఈమెయిల్ ఉంది ఫ్రెండ్స్. మీరు గూగుల్ పే హెల్ప్ లైన్కి కాంటాక్ట్ చేయొచ్చు చాట్ నుంచి. మీరు మెసేజ్ చేశారనుకో వాళ్ళు మెసేజ్ చేస్తారు. ఇఫ్ నాట్ మీరు ఈమెయిల్ చేశారనుకో వాళ్ళు కాల్ చేస్తారు ఫ్రెండ్స్. కాల్ చేసి మీరు డైరెక్ట్ మాట్లాడుకోవచ్చు. లేకపోతే మీరు ఇంకా ఫీడ్బ్యాక్ కూడా చేయొచ్చు ఫ్రెండ్స్. ఫ్రెండ్ ఫీడ్బ్యాక్, మీరు ఏమనుకుంటారు ఫీడ్బ్యాక్, గుడ్ ఆర్ బ్యాడ్ ఫీడ్బ్యాక్ ఇక్కడ ఇప్పుడు ఇవ్వచ్చు. అది కూడా రిప్లై ఇవ్వచ్చు. చార్జ్ చేస్తారు ఫ్రెండ్స్. ఇప్పుడు చూడండి, డిస్క్రైబ్ యువర్ ఇష్యూ. మన ఇష్యూ ఏంది, ప్రాబ్లం, మన ట్రాన్సాక్షన్. నా బిల్ ఒకటి రీసెంట్గా చేశాను ఫ్రెండ్, 200 రీఛార్జ్. బట్ ఇష్యూ ఫ్రెండ్స్, ఇంకా అమౌంట్ రీఫండ్ కాలేదు, 3 daysలో అన్నారు. రీసెంట్గా ఇష్యూ పెట్టాను నేను. మళ్ళీ పెడతాను ఫ్రెండ్స్.